ตันครับ มันอยู่ในใจ แม่นครับ นะครับ ถอดหัวใจน้องมาใส่หัวใจอ้าย อยู่ในใจ ครับผม นะครับ ตื้นตัน เป็นคำเว้าที่บ่สามารถที่จะบรรยายได้ครับ จะได้กับฝากพี่น้อง น้องขอเป็นแรงใจให้ ส่งความห่วงใย จากใจคนเคยร่วมหวัง ฮู้ว่าอ้ายฮักเขา สองเฮาจึงแยกกันย่าง หมดสิทธิ์ได้เดินเคียงข้าง แต่ยังคิดฮอดบ่เซา เพื่ออ้ายบังเอิญเผชิญความหม่น มีความวุ่นวนกวนใจจนทำให้เหงา ต่อสายมาเด้อ บ่ต้องอายเว้ากับแฟนเก่า มือถือยังมีชื่อเจ้า แม้เราเลิกกันนานปี หากเขาเป็นตาย อย่าลืมหาทางส่งข่าว แม้เพียงผูกเศษความหวัง อย่าเก็บไว้เด้อคนดี แม่นอีหลีอยู่บ่ ทางมาว่าถูกแฟนย่ำยี อ้ายเสียน้ำตาหลายที เพราะเขาเริ่มบ่ซื่อต่อใจ ห่วงเด้อ อยากเจอแต่คงไม่เหมาะ คือว่าละเนาะ เรื่องของเขาบ่กล้าก้าวก่าย หากมื้อใดเขาทิ้งอ้ายไปมีผู้ใหม่ อยากให้รับรู้เด้ออ้าย ยังใส่เบอร์เก่าอยู่เด้อ มันบรรยายบ่ได้ครับ โดยคำเว้าครับ อันนี้น้องๆ จากทีมงานหมอลำขวัญใจแฟนๆ นะครับ มาเซอร์ไพรส์พี่แมนจักรพันธ์ โดยพี่แมนบ่ฮู้นะครับ ขนาดผมได้ยินเสียงร้องขึ้นมาเมื่อกี้ ผมขนคิงลุกเลยครับ แมน อ้ายให้กำลังใจนะ ครับ อ้ายให้กำลังใจ ขอบคุณ ผมเป็นผู้หนึ่งที่ติดตามน้องมาโดนคือกันครับ แล้วก็เป็นพระเอกในใจที่ผมคิดว่าหนึ่งในหกในเจ็ดนี่ หมอลำในประเทศนี่ แมนก็เป็นพระเอกหนึ่งในเจ็ดที่อ้ายติดตามนะครับ แต่มาวันนี้บ่มีหยังเว้าครับ นอกจากคำว่ากำลังใจครับ ศิลปินสาวน้อยเพชรบ้านแพงครับ ขึ้นมาให้กำลังใจน้องแมนจักรพันธ์ครับ ศิลปินทุกคนครับ ขึ้นมาครับ มาตุ้มเอากัน ศิลปินเฮา ศิลปินด้วยกันครับ เวลาเกิดนะครับ ประสบภัยต่างๆ ภัยที่เว้านี่ก็คือภัยความรู้สึกนะครับ ทีมงานสาวน้อยแพงเฮาครับ นอกเหนือจากสิ่งอื่นใดของสาวน้อยแพงครับ ที่มอบให้แมนด้วยคำว่าสู้นะครับ สู้ครับน้องแมนครับ ขอบคุณครับ ขอบคุณบอสโจ ขอบคุณทีมงานสาวน้อยเพชรบ้านแพง ที่เป็นกำลังใจให้ในค่ำคืนนี้ รวมกับพี่น้องที่อยู่ในไลฟ์สดนี้ ต้องขอโทษขออภัยหลายๆ เด้อพี่น้องเด้อ อาจสิเป็นการดราม่าในบนเวที แต่นี่คือกำลังใจของแมนที่สิก้าวสู้ต่อไป แมนสู้มากับขวัญใจแฟนๆ ล้มลุกคลุกคลานมา ยอมรับว่ามันเป็นก้าวอาจสิผิดพลาด เพราะว่ามาก่อตั้งขึ้นช่วงโควิด เจอมรสุมต่างๆ นานา ถืกพายุฝนแด่ ไปงานเล่นบ่ได้แด่ หลายรูปแบบที่เจอ ซึ่งบอสเองก็คงจะฮู้เนาะว่า หลายๆ อย่างกับชีวิตของหมอลำเดินสาย มันบ่ได้โรยง่ายๆ ด้วยกลีบกุหลาบ แต่ว่าหวังว่ามันสิยืนหยัดต่อไปได้ก็ย้อนมีกำลังใจจากพ่อแม่พี่น้อง เคยฮักแมนจั่งใด ก็ฮักแมนตลอดไปเด้อพี่น้องเด้อ ฝากถึงทีมงานของหมอลำสาวน้อยเพชรบ้านแพง เอฟซี ทุกคน ขอบพระคุณทุกกำลังใจครับ กำลังใจสำคัญที่สุดครับ เราจะไม่ถามว่าเหตุผลใดนะครับ เฮามีแค่กำลังใจที่จะมอบให้หมอลำขวัญใจแฟนๆ แมน จักรพันธ์ครับ เอาตัวเฮา บ่แม่นดอก น้ำตาสิไหลนำแมน ขอบคุณ ขอบคุณทีมงานทุกคนครับผม ขอบคุณหลายๆ ครับ ครับผม แมนสิไปอยู่ไส ไปสังกัดวงใด หรือว่าสิเป็นพลังรวมทีมกันขึ้นมาอีก กับขวัญใจแฟน กับฝากพี่น้อง ติดตาม และเป็นกำลังใจให้แมนแน่เด้อครับพี่น้อง เอาสู้ลา สู้เลือดศิลปินเต็มโตแล้วละ จั่งใด๋ก็สู้ต่อไป ครับ บ่ว่าหยังสิเกิดขึ้นนะครับ ทีมงานสาวน้อยแพงครับ กะนะครับ พร้อมสนับสนุนหรือส่งเสริม วันใดวันหนึ่งถ้าน้องแมนนะครับ อยากจะเปลี่ยนบรรยากาศ อยากจะมาลำเพลิน หรือจั่งใด๋ก็ตามแต่ครับ ยังไงยินดีต้อนรับ แล้วก็ถึงศิลปินนะครับ น้องๆ นุ่งๆ ทีมงานสาวน้อยแพงเขากะพร้อมอ้าแขนรับสำหรับนะครับ น้องๆ ที่จะมาฝากนะครับ หรือจั่งใด๋ก็ให้กำลังใจคือเก่า บางครั้งนะครับ ท้อได้แต่ถอยไม่ได้ วงการศิลปินครับ มีหยังให้ต่อสู้อีกมากมาย จั่งใด๋กะกำลังใจจากแฟนๆ นะครับ เบิ่งแยงกำลังใจสาวน้อยเพชรแพง อย่าทิ้งอย่าป๋า สู้ๆ แมน จักรพันธ์เด้อพี่น้องครับ ขอบคุณหลายบักหล่าเอ้ย สู้ต่อไปละ สู้ อ่ะ ช่วงท้ายของรายการมื้อนี้ครับ เฮากะสิเตยล่ายาวๆ นะครับ ฝากพี่ฝากน้องก็แล้วกันครับ มื้อนี้ผิดพลาดประการใดนะครับ ทางด้านทุกๆ ระบบ ถ้าผิดพลาดประการใด วาจาใดไม่สุภาพครับ ผมหนุ่มโจ โยมนินทร์ ขออภัยแฟนๆ ครับ ไลฟ์หน้าเราเจอกันใหม่ วันที่ 27 สิงหาคมนี้ครับ ไลฟ์หน้ามวลมั่นอย่างเดียวครับพี่น้องครับ ศิลปินรับเชิญจะเป็นน้องท็อปนารากร แล้วก็ท่านดำดัสกรครับ สองคนแล้วครับ หลังจากนั้นก็มีมาเรื่อยๆ จะเป็นคอนเทนต์ใด พี่น้องโปรดติดตามกันแล้วกัน แล้วก็วันเสาร์ที่ 3 ไลฟ์สุดท้ายก่อนที่จะเปิดฤดูกาลครับ แล้วก็สองไลฟ์ร่วมกัน บัตรเหมาจากราคา 258 บาท เหลือ 209 บาท ลด 50 บาทครับ เข้ากลุ่มได้ตั้งแต่จบไลฟ์นี้เป็นต้นไปได้เลยครับ เอา ช่วงนี้ครับ เตยล่ายาวๆ ศิลปินสาวน้อยแพง ศิลปินหมอลำขวัญใจแฟนๆ แล้วก็ทางด้านซันเล้าบันเทิงศิลป์เนาะ ครับ มอบความสุขให้พี่ให้น้อง เต้ยลายาวๆ ม่วนๆ ครับ